재료 아낌없이 정성까지 더해 요리했는데 2% 뭔가 부족한 맛이 날 때 있잖아요. 이럴 땐 고향의 맛 대신 첨가물 전혀 없는 분말 육수. 온 가족 같이 먹을 거니 코인 육수 만들 때 사용하는 덱스트린마저 없는 첨가물 제로 천연가루 분말 육수 하세요. 국내산 야채, 남해안 멸치, 국내산 우사골로 만들어진 건강한 천연가루. 멸치, 사골, 야채맛 세 가지로 국물 요리뿐만 아니라 나물무침, 계란찜, 김밥, 주먹밥까지 자연스러운 감칠맛으로 모든 요리가 맛있어져요.